구독과 좋아요는 영상 제작에 큰 힘이 됩니다. 모자는 일상 속에서 외적인 보호 기능을 하는 물건으로 꿈에서 모자가 등장하는 것은 그 상징적인 의미와 함께 개인의 심리적 상태나 삶의 변화에 대한 깊은 의미를 담고 있습니다. 모자는 외형적으로 머리를 보호하거나 장식하는 도구이지만 꿈에서는 다양한 방식으로 해석될 수 있습니다. 모자 꿈은 꿈을 꾸는 사람의 정신적 상태, 대인관계, 그리고 자신을 보호하거나 숨기려는 욕망 등 여러 가지 측면을 반영할 수 있습니다. 모자는 꿈에서 보호, 지위, 정체성, 감정의 숨김 등을 상징하며 상황에 따라 다양한 의미로 해석될 수 있습니다. 모자는 머리를 보호하는 도구이기 때문에 꿈에서 모자를 쓰는 것은 자신을 외부의 위협으로부터 보호하고자 하는 심리적 상태를 반영할 수 있습니다. 모자는 정신적 스트레스나 불안한 상황에서 자신을 방어하고자 하는 무의식적인 욕구를 나타낼 수 있으며, 이러한 꿈은 자신이 현재 심리적 또는 감정적으로 보호받기를 원하고 있다는 의미로 해석될 수 있습니다. 스트레스를 많이 받고 있던 어시. 어시는 직장에서의 과도한 업무로 인해 스트레스를 받던 중 꿈에서 커다란 모자를 쓰고 다니는 모습을 보았습니다. 이 꿈은 어시가 자신을 외부의 스트레스로부터 보호하려는 욕구를 나타내는 것으로 해석될 수 있습니다. 모자는 특정한 직업이나 지위를 나타내는 상징적인 물건이기도 합니다. 예를 들어 경찰관의 모자나 군인의 모자는 그들의 역할과 권위를 상징하며, 이러한 모자가 꿈에 등장할 경우 이는 꿈을 꾸는 사람의 사회적 지위나 역할에 대한 인식을 반영할 수 있습니다. 이는 자신이 맡고 있는 역할에 대한 책임감이나 그에 따른 부담감을 의미할 수도 있습니다. 승진을 앞둔 B씨 B씨는 회사에서 승진을 앞두고 있었을 때 꿈속에서 자신이 새로운 모자를 쓰고 있는 모습을 보았습니다. 이 꿈은 그의 새로운 직책과 사회적 지위에 대한 기대감과 동시에 부담감을 반영한 것으로 해석될 수 있습니다. 모자는 때때로 자신을 남에게 감추기 위한 수단으로 사용되기도 합니다. 꿈에서 모자를 쓰고 얼굴을 가리거나 모자가 얼굴을 가리는 꿈은 자신을 감추고 싶은 욕구를 나타낼 수 있습니다. 이는 자신을 드러내고 싶지 않거나 타인에게 보여주고 싶지 않은 감정이나 비밀이 있을 때 이러한 꿈을 꾸기도 합니다. 비밀을 가지고 있던 C씨 C씨는 중요한 비밀을 감추고 있는 상황에서 꿈속에서 모자를 깊게 눌러쓰고 사람들과 대화를 나누는 꿈을 꾸었습니다. 이 꿈은 그가 자신의 비밀을 드러내지 않고 숨기고 싶은 마음을 반영한 것으로 해석되었습니다. 모자는 머리 위에 얹는 물건이므로 꿈에서 모자를 쓰는 것은 새로운 생각이나 변화 또는 새로운 시작을 의미할 수 있습니다. 이는 개인이 새로운 삶의 방향을 모색하고 있거나 중요한 결정을 앞두고 있음을 나타낼 수 있으며 변화에 대한 준비 상태를 반영할 수 있습니다. 이직을 고민 중이던 DC DC는 새로운 직장으로 이직을 고민하던 시기에 꿈에서 새 모자를 쓰고 새로운 장소로 이동하는 꿈을 꾸었습니다. 이 꿈은 그가 새로운 시작을 앞두고 있으며 변화에 대한 준비가 되었음을 상징하는 꿈으로 해석되었습니다. 모자는 스타일이나 패션 아이템으로도 사용되므로 꿈속에서 모자는 자아 표현의 상징이 될 수 있습니다. 이는 꿈을 꾸는 사람이 자신을 어떻게 표현하고 싶은지 또는 타인이 자신을 어떻게 인식하기를 바라는지에 대한 욕구를 나타낼 수 있습니다. 특정 모자를 쓰고 있는 모습은 자신이 사회에서 어떻게 보이기를 원하는지를 반영할 수 있습니다. 외모에 대한 관심이 많았던 DC DC는 외모와 스타일에 대한 관심이 많았고 꿈속에서 다양한 종류의 모자를 쓰고 있는 모습을 자주 보았습니다. 이 꿈은 그가 자신의 외모와 자아 표현에 대해 깊은 관심을 가지고 있으며 타인에게 어떻게 보일지에 대해 신경 쓰고 있음을 나타내는 꿈이었습니다. 모자가 머리에 잘 맞고 편안한 느낌을 주는 꿈은 현재 자신의 삶에서 안정감을 느끼고 있거나 새로운 역할이나 책임을 잘 수행하고 있음을 의미할 수 있습니다. 이는 자신이 맡고 있는 사회적 역할이나 지위에 대해 만족하고 있으며 자신감 있게 이를 수행하고 있음을 나타냅니다. 새로운 직책에 잘 적응한 FC FC는 새로운 직책에 배정된 지 얼마 되지 않았을 때 꿈에서 모자가 잘 맞고 편안한 느낌을 주는 꿈을 꾸었습니다. 이 꿈은 그가 새로운 역할에 잘 적응하고 있으며 앞으로도 이를 자신있게 수행할 수 있음을 의미했습니다. 모자가 너무 크거나 작은 꿈은 자신이 현재 맡고 있는 역할이나 책임이 적합하지 않다고 느끼고 있음을 나타낼 수 있습니다. 이는 자신이 현재 상황에서 부담감을 느끼거나 반대로 자신에게 주어진 역할에 대해 부족함을 느끼고 있다는 의미로 해석될 수 있습니다. 과도한 책임을 느낀 지씨 지씨는 직장에서 과도한 업무 부담을 느끼고 있었을 때 꿈 속에서 모자가 너무 커서 머리를 감싸고 있는 꿈을 꾸었습니다. 이 꿈은 그가 현재 맡고 있는 업무나 책임에 대한 부담감을 느끼고 있음을 상징하는 꿈으로 해석되었습니다. 모자를 잃어버리는 꿈은 자신의 지위나 권위 또는 자아, 정체성에 대한 상실감을 나타낼 수 있습니다. 이는 개인이 현재 자신을 잃어버린 느낌을 받거나 자신이 속한 사회적 역할에서 불안감을 느끼고 있음을 의미할 수 있습니다. 정체성의 혼란을 느낀 H씨 H씨는 최근 자신의 진로와 정체성에 대해 혼란을 겪고 있던 중 꿈에서 모자를 잃어버리는 꿈을 꾸었습니다. 이 꿈은 그가 자신의 자아에 대한 혼란을 느끼고 있음을 나타내는 꿈으로 해석되었습니다. 꿈 속에서 다양한 모자를 고르는 장면은 개인이 자신의 자아를 표현하거나 새로운 정체성을 탐색하고 있음을 나타낼 수 있습니다. J씨는 자신이 앞으로 어떤 삶의 방향을 선택할지 고민하고 있거나 새로운 변화를 모색하고 있음을 의미할 수 있습니다. 중요한 결정을 앞둔 I씨 I씨는 새로운 직업 선택을 고민하던 중 꿈에서 여러 가지 모자 중 하나를 고르는 꿈을 꾸었습니다. 이 꿈은 그가 자신의 삶에서 중요한 결정을 앞두고 있으며 자신에게 맞는 방향을 선택하려고 고민 중임을 나타내는 꿈이었습니다. 직장에서 승진을 앞둔 J씨 J씨는 직장에서 승진을 앞두고 있던 시기에 모자를 쓰고 중요한 사람들과 대화를 나누는 꿈을 꾸었습니다. 이 꿈은 그가 자신의 새로운 역할과 책임에 대해 기대감을 가지고 있으며 동시에 일을 잘 수행할 수 있는 준비가 되었음을 상징하는 꿈으로 해석되었습니다. 중요한 발표를 앞둔 K씨 K씨는 중요한 발표를 앞두고 긴장감이 고조된 상황에서 꿈 속에서 멋진 모자를 쓰고 많은 사람들 앞에 서는 꿈을 꾸었습니다. 이 꿈은 그가 자신의 능력을 인정받고 싶어하며 자신감 있게 일을 수행하고 싶어하는 마음을 반영한 꿈이었습니다. 거울을 보며 모자, 족두리, 면사포 등을 쓰고 거울을 비춰보는 꿈 거울을 보며 모자, 족두리, 면사포 등을 쓰고 거울을 비춰보면 반가운 사람을 만나게 된다. 군인 모자를 쓰고 거수 경례를 하는 꿈 모자는 기능적인 면에서 도우미, 윗사랑, 보호자, 집 등을 상징하며 예의와 사치의 측면에서 명예, 권세, 계급, 신분, 직업, 간판 등을 상징한다고 볼 수 있다. 모자 중에서 앞에 챙이 있는 모자를 쓰고 있으면 애정과 우정, 부부간의 문제들이 순조롭게 펼쳐질 암시이다. 꿈 속에서 앞에 챙이 있는 군인 모자를 쓰고 거수 경례를 했다면 주변의 반대나 극심한 방해를 이겨내고 마침내 소망을 달성하게 될 것을 암시하는 길몽이다. 군인 모자를 쓰고 있는 꿈 주변의 모함 방해를 이겨내고 소망을 성취하는 꿈 남에게 모자를 빼앗기거나 땅바닥에 떨어뜨리는지 바람에 날아가 버리는 꿈 집안의 재난과 말성이 발생하고 재물과 명예의 손실 및 시끄러운 장애에 부딪히게 된다. 마음에 드는 모자를 사거나 선물 받는 꿈 뜻하지 않은 행제나 좋은 직장으로 옮기는 꿈 모자 안에 보석이나 과일 등을 담는 꿈 모자 안에 보석이나 과일 등을 담는 꿈을 꾸게 되면 뛰어난 아이디어로 새 상품을 개발하여 이득을 얻는다. 모자가 바람에 날아가는 꿈 사태나 수치스런 일이 구설수에 오를 꿈 모자 가게에서 관모나 학생 모자를 사서 쓰는 꿈 국이 공명하고 입신 출세한다. 명예, 승진, 당선, 합격, 학위, 승리, 성공 등의 기론이다. 모자나 화반을 쓰고 높은 단상이나 무대 위로 올라가는 꿈 장차 직장이나 신분 및 사업에 변동이 생기며 널리 명성을 떨치고 부귀와 번성이 따르게 된다. 모자를 남에게 뺏기거나 도둑받는 꿈 모자를 남에게 뺏기거나 도둑받는 꿈을 꾸게 되면 업무상 실수하거나 명예가 실추될 징조다. 모자를 받는 꿈 모자를 스스로 받는 꿈은 자신이 처해 있는 상황에서 한 발 물러서서 자신만의 시간을 가지게 되기도 하는데 예를 들면 모처럼 휴가를 얻게 되거나 휴직을 하게 된다. 혹은 타이에 의해서 자신의 생활을 떠나 여행을 하게 되기도 할 것을 예시하는 꿈이다. 모자를 벗어 그 속에 금은 보아나 과일 등의 물건을 담는 꿈 정신적으로 신경을 많이 써야 하는 사업이나 일로 인해 이득을 얻게 된 모자를 본 꿈 동업자, 지위, 신분증, 직업 등과 관련된 모자를 분실하거나 못쓰게 망가지는 꿈 명예나 지위의 손상 및 직장과 사업에 연관된 곤란이나 수치를 당하게 된다. 모자를 새 것으로 구입해 쓴 꿈 합격, 입학, 취직 등을 뜻하며 지금까지와는 다른 새롭고 좋은 일을 하게 됨. 모자를 새로 사거나 줍든지 남에게 얻어 가지는 꿈 많은 재물이나 권리를 얻어 안전과 풍요를 누리게 되며 새로운 계획이나 구상의 추진, 실행 및 새로운 일과 연관된 변동이 생기게 된다. 모자를 선물 받는 꿈 뜻하지 않던 행제나 좋은 직장으로 옮기게 됨. 모자를 쓰고 말을 타는 꿈 실업자는 좋은 직장을 얻고 직장에 있는 사람은 승진을 하여 자리를 옮긴다. 모자를 쓰는 꿈 정복을 입은 것처럼 관모를 쓰면 출세한다. 단모포, 챙 등 어느 하나라도 빠지면 소문뿐이고 목적을 이루지 못하게 된다. 모자를 쓰지 않은 경찰관의 꿈 기자, 회사원, 기관원 등과 접촉할 일이 생긴다. 모자를 잃어버리는 군인을 보는 꿈 모자를 잃어버리는 군인을 보면 강등 면직을 당하고 무기를 잃어버리면 협조자 뼈는 헤쳐나갈 방법을 찾지 못해서 고민한다. 모자를 줍는 꿈 생각지도 않은 큰 이익이 찾아온다. 모자를 찢거나 태우는 꿈 오랫동안 헤어져 있던 사람은 다시 만나거나 계획했던 게 잘 풀리는 꿈 모자를 태워 없애거나 깨끗하게 세탁하는 꿈 점자 장애와 곤란이 해소되고 명예와 이권을 얻어 안정과 발전을 누리게 된다. 모자에 관한 꿈 타인에게 모자를 주는 꿈은 길몽입니다. 새로운 일을 시작하거나 자신에게 맞는 직장을 구하게 될 진조입니다. 또한 지금까지 해오던 것과는 전혀 다른 새로운 일거리가 주어질 것이 암시되고 있습니다. 모자의 금은 보석을 담는 꿈 모자의 금은 보석을 담는 꿈을 꾸게 되면 정신적인 사업으로 크게 성공하여 이득을 보게 된다. 모자의 꽃이 꽂고 있는 꿈이나 이와 비슷한 꿈 경사, 명예, 승리, 성공, 입학, 당선, 합격, 승진, 학위, 자격 취득 등의 행운을 맞이한다. 모자와 옷까지를 팔아먹는 꿈 한순간의 실수와 부덕으로 몸담고 있던 직장에서 해고된다. 자신의 신변에 먹구름이 낀다. 좌천, 실짓, 사고, 실패 등이 있다. 바람 때문에 모자가 날아가는 꿈 양심에 거리끼는 일이나 죄를 저지르고 있다. 오르지 않아 관계기관으로부터 압력을 받게 되어 이를 추진하지 못하게 됩니다. 바람의 모자가 멀리 날아가 버리는 꿈 바람의 모자가 멀리 날아가 버리는 꿈을 꾸게 되면 규칙을 위반하여 자격을 상실하거나 벌금을 물고 지위가 실취된다. 반딧불이 모자에 붙어 반짝거리는 꿈 곧 승진하여 휘하에 부하를 많이 거느리게 된다. 상, 훈장을 받는다. 반딧불이가 자신의 모자에 붙어서 빛을 발하는 꿈 승진하여 많은 부하를 거들이거나 상이나 훈장을 받게 됨. 산삼이 모자를 쓰고 삼봉우리를 향해 솟아있는데 그곳을 많은 사람들이 우러러 본 꿈 태몽으로 태아가 장착 훌륭한 법관, 변호사, 의사, 광고 사업 등을 하게 되어 여러 사람들에게 혜택을 줄 것을 뜻한다. 새 모자를 쓰는 꿈 새 모자를 쓰는 꿈을 꾸게 되면 새로 산 모자를 쓰는 꿈은 시험에 합격하거나 취직을 하는 등 희망적이고 밝은 미래를 예시한다. 새 모자를 사는 꿈 꿈에서 새 모자를 사는 꿈은 아주 좋은 꿈이다. 새로운 직장에 취직이 되거나 학교에 입학하거나 새로운 직책에 앉게 되는 꿈으로 새로운 신분을 갖게 되는 것을 의미한다. 쓰고 있던 모자를 벗어 불태우거나 찢는 꿈 진급, 전직, 새로운 사업의 시작을 알림 옛날에 학생 모자를 쓰고 있는 꿈 합격이나 시험 등에서의 우수한 성적으로 입사, 합격 옷이나 모자 등이 바람에 날아가는 꿈 타인이나 외세의 침범으로 정신적, 물질적으로 손실을 입거나 다른 사람에게 부탁할 일이 생김 옷이나 모자를 태우는 꿈 재난을 면하고 운이 트인다 망관 또는 모자를 태우거나 찢어버리는 꿈 진급, 전직하거나 새로운 사업을 하게 된다 운동 모자를 머리에 쓰고 체육을 하는 꿈 실제로 체력 단련과 수신을 연마하여 인격 도야를 하고 참된 인간상이 된다 스포츠, 레저 생활, 수련, 등산, 여행, 자격 취득, 취직 등이 있다 위생 모자를 머리에 쓰는 꿈 오염된 사고와 비뚤어진 마음을 새로 고치고 신선하며 청정한 마음을 갖는다 자기 모자를 남이 빼앗기는 꿈 실수가 생겨 곤란한 꿈 자기 모자를 다른 사람에게 뺏기는 꿈 실수가 생겨 곤란해짐 자신이 군인이 되어 모자나 무기를 잃어버리는 꿈 집책이 강등되거나 직장을 잃거나 사업 파트너나 투자자를 잃게 될 것이다 자신이 학생이 되어 모교의 모자를 쓰는 꿈 자신이 학생이 되어 모교의 모자를 쓰는 꿈을 꾸게 되면 어떤 단체에 가입하거나 학구적인 일에 관계된다 대학의 사각모를 쓸 경우 정신적인 작업을 하게 되며 그 결과로 많은 사람들로부터 인정받게 된다 제복을 입은 경찰의 검문에 응하는데 경찰이 모자를 쓰고 있지 않아서 의심하는 꿈 제복을 입은 경찰의 검문에 응하는데 경찰이 모자를 쓰고 있지 않아서 의심하는 꿈은 귀찮은 사건에 연루되거나 소송당할 우려가 있다 마음은 급한데 중간에 누군가 귀찮게 일을 방해하여 초조해질 암시이다 학사 석사 박사 등의 학위 모자를 쓰는 꿈 학문적 성과나 어떤 공모에 의해 명예를 얻게 된다 학생 모자를 머리에 쓰고 책을 들고 있는 꿈 실제로 학생은 학업 성적이 오르고 꿈에 그리던 명문학교에 들어간다